되게 귀엽네. 뱀이 있어. 뱀이다. 좀 커. 줄무늬 뱀이야. 유혈목. 얘네들 겁도 없네. 그니까. 코 물린다 저러다. 코 물리면 웃기겠다. 동물병원 데리고 가야 돼. 진한지연금 걷다 봤어야 돼. 나무 작대기로 꺼내야 되나? 아니. 그러다 너 발가락 물려. 헉! 우와. 그지? 응. 아, 보더니 진짜 웃겨. 달곤이 구경만 하는 것도 웃기다. 저는 관심도 없어. 야, 너 목이나 좀 잡아줘봐. 간지러워. 나 다리 밑에. 크다. 살아있네. 물지는 않고 지금 계속 간만 보는 거지. 물었다가 토돈이 쓸까 물릴까 봐. 그니까. 이미 죽을 것 같아. 머리 아니야 저거? 머리인데? 물어. 어머, 어떡해. 불쌍해. 잡아서 걸렸어. 죽었지, 쟤. 머리가 피나. 몇 대 맞았나봐 이미. 애쉬. 죽었어. 꺼내 빨리. 그냥 걸려서 그런 것 같은데? 아니 발톱에 점점 나온다. 머리가 발톱에 찍혔어 지금. 아니, 몸에도 다 피네. 그래? 발톱으로 엄청. 아니, 찔린 거 아니야? 이미, 그러니까 아까도 막 땅 계속 치고 옆에 막 빵꾸 있었다며. 뚫려 있는 것 같은데 몸에. 몸이 다 피네. 저기를 숨었는데 끝까지 쫓아가서 때리는 거네. 얘네도 온다. 왼쪽 봐. 깜짝. 안 죽었는데, 근데? 움직인다. 이제 달고니도 때린다. 근데 무서워서 어떻게 사냐, 이렇게 독사가 많은 집에서. 벼르는 손아태처럼. 애쉬도 관심 갖네. 달고니 뭐 포도니가 다 죽여놓으니까 이제 와서. 쟤도 몇 대 때렸어. 아 머리 피네 완전. 아이. 진짜 크다. 희준이 움직인다. 살았는데. 완전 죽진 않았어. 꺼낼까? 냅둬야? 내 똥. 머리가 꺾인 것 같은데 지금. 뭐야? 노루랑 놀고 있어.